Cái phanh này không được. Đây này nè. Đây là khô.โดนปลาหลดด้วยปลาหลดปลาหลดถือนิ่งๆเสียให้เขาถ่ายคุณหมาวันที่วันเอาวันจะยาววันที่ถูกวันลงไม่ทันเป็นแปลกหมานทำไมถ่ายช่วยยังเกี้ยถ่ายได้ช่วยยังเกี้ยถ่าย ยินthấy nước chưa chọc mặt đi đặt hơn thôi hết rồi